హలో ఫ్రెండ్స్, వెల్కమ్ టు కీర్తి వంటిల్లు. ఈరోజు వీడియోలో పచ్చి కొబ్బరితో ఇంట్లోనే ఎండు కొబ్బరిని ఈజీగా ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఎండు కొబ్బరిని ఇలా చేసుకున్నారంటే ఎన్ని రోజులు ఉన్నా కూడా కలర్ మారకుండా, వాసన రాకుండా తెల్లగా చాలా బాగుంటుంది. ముందుగా పచ్చి కొబ్బరిని చిప్ప నుండి వేరు చేసి తీసుకోండి. పచ్చి కొబ్బరిని ఇలా పొడవుగా సన్నగా కట్ చేసుకోవాలి. ఎంత కొబ్బరి ఉంటే అంతను కట్ చేసుకొని పెట్టుకోండి. చిన్న చిన్నగా రౌండ్ ముక్కలుగా అయినా కట్ చేసుకోవచ్చు. ఎక్కువ సన్నగా లేకుండా కొంచెం లావుగా కట్ చేసుకోండి. ఇలా వీడియోలో చూపిస్తున్నాను కదా, ఈ విధంగా కట్ చేసుకొని పెట్టుకోవాలి. కొబ్బరి ముక్కల్ని సన్నగా కట్ చేసుకుంటే ఒక్క రోజులోనే తొందరగా ఎండిపోతుంది. కొంచెం లావుగా కట్ చేసుకుంటే ఎండిపోవడానికి 2-3 రోజులు టైం పడుతుంది. కొబ్బరి మొత్తాన్ని కూడా ఇలా సన్నగా కట్ చేసుకొని ఒక గిన్నెలోకి వేసుకోవాలి. ఇప్పుడు ఈ కొబ్బరిలోనికి 1 టేబుల్ స్పూన్ కల్లుప్పు వేసుకోవాలి. మీరు పచ్చి కొబ్బరిని 2 కేజీలు 3 కేజీల వరకు తీసుకుంటే ఒక పిరికెడు కల్లుప్పు వేసుకోండి. ఇప్పుడు కొబ్బరిని మునిగే కంటే ఎక్కువగా నీళ్ళని వేసుకోవాలి. ఇప్పుడు కొబ్బరిని శుభ్రంగా ఈ నీళ్ళతో కడుక్కోవాలి. ఇలా ఉప్పు నీళ్ళతో కడుక్కుంటే కొబ్బరి ఎండిన తర్వాత కూడా ఎర్రగా నల్లగా కలర్ మారకుండా ఉంటుంది. పచ్చి కొబ్బరిని ఉప్పు నీళ్ళతో ఇలా నలిపినట్టుగా బాగా కడుక్కోవాలి. కొబ్బరి పైన ఉన్న డస్ట్ మొత్తం పొయ్యేలాగా కడుక్కోండి. ఇలా బాగా కడుక్కున్న తర్వాత ఈ నీళ్ళన్నీ తీసేసి మళ్ళీ మంచినీళ్ళు వేసుకొని ఒక్కసారి శుభ్రంగా కొబ్బరిని కడుక్కోండి. ఫస్ట్ కొబ్బరిని ఉప్పు నీళ్ళతో కడుక్కోండి. రెండోసారి మామూలు నీళ్ళతో కడుక్కోండి. ఇలా శుభ్రంగా కడిగిన తర్వాత ఈ కొబ్బరిని ఒక చిల్లుల గిన్నెలోకి వేసుకోండి. నీళ్లు ఏమైనా ఉంటే కారిపోతాయి. నీళ్ళన్నీ కారిపోయిన తర్వాత ఒక క్లాత్ పైన కానీ ఒక సంచి పట్ట పైన కానీ కొబ్బరిని ఇలా ఒకదానికి ఒకటి అతుక్కోకుండా వేసుకొని బాగా ఎండపెట్టుకోవాలి. బాగా ఎండిన తర్వాత కొబ్బరి ఈ విధంగా ఉంటుంది. అసలు కలర్ మారకుండా కొబ్బరి తెల్లగా చాలా బాగా వచ్చింది కదా. ఇలా చేసుకున్న ఎండు కొబ్బరిని పౌడర్ లాగా చేసుకొని కూరలలో వాడుకోవచ్చు. మూత గట్టిగా ఉన్న డబ్బాలో స్టోర్ చేసి పెట్టుకుంటే మెత్తబడకుండా, కలర్ మారకుండా ఎక్కువ రోజులు నిల్వ ఉంటుంది. వాసన రాకుండా చాలా బాగుంటుంది. తప్పకుండా ట్రై చేసి చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.